హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను కొన్ని కిచెన్ అప్లయన్సెస్ని మీతో షేర్ చేయబోతున్నాను. కొంచెం ట్రెండింగ్ ఉన్నాయన్నమాట కొన్ని ప్రోడక్ట్స్ అయితే దీంట్లో, అందుకని ట్రై చేద్దామని తీసుకున్నాను. ఎంతవరకు యూస్ఫుల్ ఉంటుందో నేను ప్రతి ఒక్క ప్రోడక్ట్ మీతో ఎక్స్ప్లెయిన్ చేస్తాను. ఇది ఫస్ట్ ప్రోడక్ట్ అండి. ఇది వచ్చి ఫ్రోతర్ అనమాట, కాఫీ ఫ్రోతర్ లేకపోతే విస్కర్ కూడా అనొచ్చు. ఇది ఎగ్ కూడా విస్క్ చేసుకోవచ్చు దీంతో, లేదు అంటే కాఫీ ఒకటే విస్క్ చేసుకోవచ్చు. ఫ్రోతీ కాఫీ వస్తుందండి ఇది యూజ్ చేయడం వల్ల. ఇది బ్యాటరీస్ మీద రన్ అవుతుంది అనమాట. ఫస్ట్ అయితే ఇది ఓపెన్ చేస్తే మనకి బ్యాటరీస్ అనేవి మనమే వేసుకోవాలి. వాళ్ళైతే బ్యాటరీస్ ఇవ్వరు, నేనే వేసాను 2 బ్యాటరీస్. చూడండి, అట్లా ప్రెస్ చేస్తే మనకి టర్న్ అవుతుంది అనమాట, అదే రౌండ్గా రొటేట్ అవుతుంది. ఇప్పుడు అయితే మనము కాఫీ ట్రై చేద్దాం దీంతో. నేనైతే ఒక 1.5 స్పూన్ కాఫీ పౌడర్ వేసాను, ఒక 2 స్పూన్స్ షుగర్ వేసాను, అలాగే కొంచెం 2 టేబుల్ స్పూన్స్ వాటర్ వేసుకోవాలి. హాట్ వాటర్ వేసుకోవాలి. హాట్ వాటర్ వేసుకొని ఒక 1 to 1.5 మినిట్ బాగా ఫ్రోత్ చేసుకోవాలండి దీంతో. చూడండి, వీడియోలో చూపిస్తున్న విధంగా ఫ్రోత్ చేసుకుంటే మనకి మంచి కాఫీ వస్తుంది. ఫ్రోతీ కాఫీ మనకి క్యాపచినో టైప్ వస్తుందన్నమాట. ఒక 1.5 మినిట్ అయితే సరిపోతుందండి. మీకు ఇంకా ఎక్కువ ఫ్రోత్ కావాలంటే ఒక 2 మినిట్స్ ఫ్రోత్ చేసుకోవచ్చు. ఇదైతే 1.5 మినిట్కి ఫ్రోతింగ్ వచ్చింది. ఇప్పుడైతే హాట్ మిల్క్ నేను వేస్తున్నాను. ఆల్రెడీ మనము ఫ్రోత్ చేసింది కొంచెం కోల్డ్ అయిపోయింది కాబట్టి మనము ఎంతవరకు వీలైతే అంతవరకు హాట్గా మిల్క్ వేసుకుంటే మంచిది. ఇప్పుడు అంతా కూడా మనకి మిక్స్ అయ్యేటట్టు కలుపుకోవాలి. అంతే అండి, మనకి మంచి ఫ్రోతీ కాఫీ అయితే రెడీ అయిపోయింది. ఈ ప్రోడక్ట్ అయితే చాలా యూస్ఫుల్ అనమాట. మనం నెక్స్ట్ ప్రోడక్ట్కి వెళ్దాము. ఇది అయితే ఇట్లా సీవ్ చేస్తారు కదండి, మనము జల్లెడ అంటాం కదా, ఆ టైప్ అనమాట. స్టీల్ జల్లెడ, కాకపోతే మనకి మగ్ టైప్లో వస్తుంది. మనకి జల్లెడలు ఎలా ఉంటాయి, మామూలుగా కొంచెం వెడల్పుగా ఉంటాయి. ఇది అలా కాకుండా కొంచెం మగ్ టైప్ వస్తుంది. మనకి చాలా ఈజీగా ఉంటుందండి సీవ్ చేయడము. అలాగే దీని మీద ఎన్ని గ్రామ్స్ అనేది కూడా మెన్షన్ చేసి ఉంటారు. మనం ఎంతవరకు మెజర్ చేసుకొని కూడా వేసుకోవచ్చు. మనకి కేక్స్ వాటిల్లో కొంచెం మెజర్ చేసి వేయాలి కాబట్టి అది బాగా యూస్ఫుల్ అవుతుంది. ఇప్పుడైతే నేను శనగపిండి సీవ్ చేసి చూపిస్తున్నాను. చాలా ఈజీ అండి, ఊరికే అట్లా అంటే చాలు సీవ్ అయిపోతుంది తొందరగా. కేక్స్ ఎక్కువ బేక్ చేసే వాళ్ళకి ఇది చాలా యూస్ఫుల్ అవుతుంది. ఎందుకంటే గిన్నె చాలా చిన్నదిగా ఉంటుంది, మిక్సింగ్ బౌల్ అనేది, వాటిల్లో ఇది యూస్ చేసుకోవచ్చు. నెక్స్ట్ ప్రోడక్ట్ వచ్చేసి ఇది రివాల్వింగ్ ట్రే అండి. ఈ ట్రేని మనము డైనింగ్ టేబుల్ మీద కానీ లేకపోతే కిచెన్లో కానీ పెట్టుకోవచ్చు. కిచెన్లో మనము స్పైసెస్ కానీ ఆయిల్స్ కానీ పెట్టుకోవడానికి యూజ్ చేసుకోవచ్చు. అలాగే డైనింగ్ టేబుల్ మీద మనము చాలా వరకు పెడతాం కదా, పికిల్స్ కానీ గీ కానీ అలాంటివి పెట్టుకోవడానికి బాగుంటుంది. రివాల్వ్ చేసి తీసుకోవచ్చు అనమాట. ఈ ప్రోడక్ట్ కూడా మీకు చాలా యూస్ఫుల్ అవుతుంది. ప్రైస్ కూడా చాలా తక్కువ అండి. ఇది ప్లాస్టిక్ మెటీరియల్ అనమాట. చూడండి, నేనైతే నా కిచెన్లో ఇలా పెట్టుకున్నాను. ఈ ప్రోడక్ట్ అయితే చాలా యూస్ఫుల్ ఉంది, తప్పకుండా ట్రై చేయండి. నెక్స్ట్ అయితే ఇది ఫ్రిడ్జ్ స్టోరేజ్ కంటైనర్స్ అనమాట. దీంట్లో మనము పచ్చిమిరపకాయలు కానీ లేకపోతే కరివేపాకు, కొత్తిమీర, పుదీనా ఇలాంటివి అన్నీ కూడా స్టోర్ చేసుకోవచ్చు. ఇది వచ్చి సపరేటర్ అనమాట, ఇట్లా ప్లాస్టిక్తో వస్తుంది. లోపల మనకి ఏమన్నా ఫ్రిడ్జ్లో పెట్టినప్పుడు కొంచెం వాటర్ అనేవి ఆటోమేటిక్గా బౌల్స్కి అంటుకుంటుంది కదా, అదంతా కూడా కిందకి వెళ్ళిపోతుంది. కాబట్టి మనకి వెజిటేబుల్స్ అనేవి ఫ్రెష్గా ఉంటాయి. ఇది కూడా చాలా యూస్ఫుల్ అండి. అలాగే ప్లేస్ కూడా చాలా సేవ్ అవుతుంది. మనకి ఫ్రిడ్జ్లో కంటైనర్స్ పెట్టేటప్పుడు చాలా వరకు వేస్ట్ అవుతూ ఉంటుంది. అంటే రౌండ్గా ఉండేవి అలాంటివి పెడితే మనకి వేస్ట్ అవుతుంది కదా, ఇలా ఉండేవి అయితే మనకి స్పేస్ అనేది చాలా సేవ్ అవుతుంది. చూడండి, నేనైతే ఒక దాంట్లో మిర్చి వేసాను, అలాగే ఇంకొక దాంట్లో కొత్తిమీర, పుదీనా ఇట్లా సపరేట్ చేసి మధ్యలో ఒక టిష్యూ పేపర్ పెట్టేసి 2 కూడా ఒకే దాంట్లో పెట్టాను. ఎందుకంటే పొడుగ్గా వచ్చింది కాబట్టి బాక్స్ ఎక్కువ స్పేస్ ఉంటుంది. ఇది కూడా మంచి ప్రోడక్ట్ అండి, తప్పకుండా ట్రై చేయండి. నెక్స్ట్ ప్రోడక్ట్ వచ్చేసి జ్యూసర్ అనమాట. ఇది లెమన్ కానీ లేకపోతే ఆరెంజెస్ కానీ ఇట్లాంటివి జ్యూస్ చేసుకునేది అని ఉంటే నేను లెమన్ కోసమే మెయిన్గా తీసుకున్నాను. ఇట్లా మధ్యలో వచ్చి లెమన్ పెట్టేసి పైన అది పెట్టేసి ఇట్లా రొటేట్ చేస్తే మనకి జ్యూస్ అనేది కిందకు వచ్చేస్తుంది అని మెన్షన్ చేసింది. ఇట్లా రొటేట్ చేయాలన్నమాట. నాకు తెలిసి ఇది పెద్ద సైజ్ లెమన్స్కి అయితే యూజ్ అవుతుందండి. కొంచెం లెమన్స్ చిన్నగా ఉంటే మాత్రము జ్యూస్ అనేది ఖచ్చితంగా రాదు. ఎందుకంటే నేను మీకు చూపిస్తున్నాను చిన్న లెమన్తో ట్రై చేసి, కానీ అస్సలు జ్యూస్ అయితే కొంచెం కూడా రాలేదు. ఒక 5 to 6 డ్రాప్స్ వచ్చింది అంతే. అసలు రివాల్వ్ చేసినా కానీ ఏమి రాలేదు. చూస్తున్నారు కదా, అస్సలు ప్రెస్ అవ్వలేదు. కాబట్టి ఇది లెమన్ స్క్వీజ్ చేసేదానికన్నా మీకు ఆరెంజెస్కి అయితే పనికొస్తుంది అనుకుంటున్నాను. ఆరెంజెస్కి తీసుకోవాలనుకుంటే ట్రై చేయండి. నెక్స్ట్ వచ్చేసి స్పైస్ ర్యాక్ అనమాట. మనకి స్పైస్ ర్యాక్స్ అనేది చాలా మోడల్స్ వస్తాయి. ఇట్లా పెద్దవిగా కూడా వస్తాయి, కొన్ని రౌండ్గా వస్తాయి.
కొంచెం పెద్ద అంటే ఎక్కువ బాక్సెస్ అంటే ఇట్లాంటివి చిన్న చిన్న బాక్సెస్ ఉండేవి, ఒక 12 ఉండేవి కూడా ఉంటాయి. కానీ 6 అయితే మనకి స్పేస్ అనేది కొంచెం సేవ్ అవుతుంది. ఇలాంటి షేప్లో తీసుకుంటే మనకి స్పేస్ అనేది చాలా సేవ్ అవుతుందండి. ఇది క్వాలిటీ అయితే ఓకే అన్నమాట, మరీ సూపర్ క్వాలిటీ అయితే కాదు, కానీ ఓకే యూస్ చేయొచ్చు. అన్నీ కూడా ఈజీగా రిమూవ్ చేయొచ్చు, పెట్టచ్చు, మనకి పడిపోవడం అనేది ఉండదన్నమాట. మీరు ఏదైనా పౌడర్స్ కానీ లేకపోతే స్పైసెస్ కానీ పెట్టుకోవచ్చు. మనకి ఇది పెప్పర్ పౌడర్ కానీ జీరా పౌడర్ కానీ వేసుకోవడానికి చాలా యూస్ఫుల్గా ఉంటుంది. ఎందుకంటే చిన్న హోల్స్ ఉంటాయి, పెద్ద హోల్స్ ఉంటాయి, కాబట్టి చిన్న హోల్స్లో మనము పౌడర్స్ లాంటివి వేసుకోవచ్చు. ఇదైతే తప్పకుండా ట్రై చేయాల్సిన ప్రోడక్టే అండి. మనకి కిచెన్ స్టవ్ పక్కన చాలా యూస్ఫుల్గా ఉంటుంది. నేనైతే దీంట్లో అన్నీ వేసేసాను. జీరా పౌడర్, ఇది పెప్పర్ పౌడర్, అలాగే వామ్ ఉంటుంది కదా, వామ్, ఇలాచి వేసాను. అలాగే అన్నీ కూడా వేసి నేను స్టవ్ పక్కన పెట్టుకుంటే నాకు ఈజీగా ఉంటుందని నేను ఇలా స్టోర్ చేసుకున్నాను. ఇది కూడా మంచి ప్రోడక్ట్ అండి, ట్రై చేయాలనుకుంటే ట్రై చేయండి. ప్రైస్ కూడా చాలా రీజనబుల్. ఇది వచ్చి ప్లాస్టిక్ కంటైనర్స్ అనమాట. మనం ఏమైనా ఫ్రిడ్జ్లో పెట్టుకోవడానికి యూజ్ అవుతుంది, లేకపోతే ఏదైనా స్నాక్స్ పెట్టుకోవడానికి బాగుంటుంది అని తీసుకున్నాను. ప్లాస్టిక్ క్వాలిటీ అయితే అంతగా సూపర్గా ఏమి లేదు, కొంచెం పలుచగానే ఉంది, కానీ ఏమైనా స్టోర్ చేసి పెట్టుకోవడానికి బాగుంటుంది అని తక్కువ ప్రైస్లోనే ఉంది, అందుకని తీసుకున్నాను. అన్నీ కూడా మనకి 5 కంటైనర్స్ వస్తాయన్నమాట, సైజ్ బై సైజు. పెద్ద బాక్సెస్లో అయితే దోశ పిండి కానీ ఇడ్లీ పిండి కానీ అట్లాగా పెట్టుకోవడానికి బాగుంటుందని తీసుకున్నాను. నేను చిన్న వాటిల్లో ఇట్లా జింజర్ గార్లిక్ పేస్ట్ అండ్ బటర్, మనం హోమ్ మేడ్ బటర్ చేస్తాం కదా, అట్లా అవి చేసుకుని స్టోర్ చేసుకోవడానికి పెట్టుకున్నాను. ఈ ప్రోడక్ట్స్ కనుక మీకు తీసుకోవాలి అనుకుంటే కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, ఒకసారి చెక్ చేయండి. ఇంకొక మంచి వీడియోతో మిమ్మల్ని కలుస్తాను. అంతవరకు టేక్ కేర్, బాయ్.